ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ หลังจากจบชั่วโมงแล้ว 1 ทุ่ม 19 นาฬิกา ก็ตางสถานีวิทยุแต่ละคลื่นเปิ้นก็จะมีก๋านพักเบรกเข้าข่าวพ่องก้าเนี่ย จากกรมประชาสัมพันธ์ แล้วก็จะมีเทปสวดธรรมจักกัปปวัตตนสูตร หื้อปี้น้องศรัทธาได้ฟังกั๋นไป เป๋นก๋านตี้ว่ายอบยั้ง พักครึ่งเนาะ ก็แล้วก็จบจากตังอันข่าวแล้วก็ดี สวดโยโกฮ้องแล้วก็ดี ตุ๊ลุงก็มานั่งอู้กั๋นในชั่วโมงตี้สอง แถม 30 นาทีบ่ได้เนาะ ศรัทธาญาติโยมก็พ่องก็กิ๋นข้าวกั๋นแล้วเนาะ เอิ้นไปตังปี้น้องศรัทธาตังหลาย ดอยนางแก้วปู้นก็มีป้อบุญเย็น วิชาเถินเน่อ 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือแถมต้านนึ่งเนาะ ป้อบุญเย็นก็สบายดีเนาะ ป้อบุญธรรมลอ สังคำฟั่น ป้อบุญธรรมเนี่ยก็ โต้ เปิ้นก็มีกิ๋นมีตาน หรือว่ามีงานตังใดตังดอยนางแก้ว เปิ้นตึงมาดูซุบหมกกั๋นเนี่ยเปิ้นนะ เอาคอบกมาตวย นี่ ตังอันบ้านนั้น ดอนจั๋น ป่าจั๋นก็ป้อหลวงเล็กเขาก้านี่ ป้อหนานสมเพชรเขาก้า ไวยาวัจกรวัด มาตังปี้ก็ป้อสมควร สมควรอย่างยิ่ง ป้อสมควรฟังอยู่ก่อ ป้อสมควร สมควรอย่างยิ่ง ป้อปัญญาเขาก้าเนี่ยเปิ้นฟังกั๋นอยู่ดู ป้อบุญส่งจากคุณลาวเลยเนาะ ป้อบุญส่งฟังอยู่ก่อ คุณลาว คุณลาว พระครูไหมเฮา หลายผู้หลายคนเนาะ ก็ฟังรายก๋านนี่ตลอดกั๋นไป ศรัทธาญาติโยมฟังกั๋นไปเต๊อะเนาะ ครูบาอาจ๋ารย์เปิ้นก็มาออกรายก๋านเป๋นสลับสับเป๋นกั๋นมา ตุ๊ลุงก็จะมาวันเสาร์เด้อเนาะ ศรัทธา มาวันเสาร์ วันพูกนี่ก็พระครูอภิวัฒนวิกรม นี่ วันติ๊ดนะ ถ้าเป๋นวันจั๋นทร์ก็ต้านพระครูปลัดเนาะ ตุ๊ปี้นัทนะ แล้วก็ตุ๊ปี้ไนท์ 2 วันเปิ้นมาเนาะ วันจั๋นทร์ วันก๋าน วันปุธ วันพัด วันปุธก็ดูเหมือนจะเป๋นตังอาจ๋ารย์มหานพดลก็หาได้ วันพัดวันศุกร์นี่ก็ต้านอาจ๋ารย์ ต้านพระครู ครูบาปูนเนาะ พระครูปริยัติชัยวัฒน์อีกอะ วันเสาร์ก็ตุ๊ลุงก็สลับสับเปลี่ยนกั๋นไป ศรัทธาญาติโยมตังหลาย ก็เวลามันก็มีหลาย แต่มันบ่ค่อยต่อเนื่องนะ มันจะวิ่นโชงต๋อนตี้เข้าข่าวก้าอีกอะ ก็พยายามต๋ามพักยอบยั้งเนาะ ฉะนั้นญาติโยมตังหลายเนาะ บางพ่องก็กิ๋นข้าวน้ำข้าวแลงกั๋นไป อิ่มหนำสำราญ รายก๋านนี้ก็จะต่อเนื่องไป จบตุ๊ลุงแล้วก็ฟังอาจ๋ารย์ต้านพระมหาเสาแก้ว หรือว่าต้านพระครูปริยัติรัตนโชติ นี่เปิ้นก็จะมาเข้ารายก๋านวันเสาร์ เอาลูกศิษย์ลูกหาเนาะ เอามาสวดมนต์ สวดมนต์แป๋ ปะโต้ ว่าสวดพระธรรมจักรพุ้นนาเนี่ย ปะโต้ เปิ้นสอนลูกศิษย์เปิ้น สอนฟ้อนดาบฟ้อนเจิง แห่ก้องแห่กองได้หมดอะนะ แต่ไปกั๋นมีก๋านมีงานเปิ้นก็เอาไปเสิร์ฟน้ำตวย เอาโฮงตานไปตวย ต้องขอขอบคุณเนาะ ครูบาอาจ๋ารย์เฮา เอาละ ตวยไปอู้ยาวอะ ต๋อนนี้ไปก็จะได้นะ เอาอันนี้มาเล่ากั๋นเนาะ เรื่องสุนัขะเนาะนี่นะ เรื่องสุนัขะนี่เป๋นจาใด ลองฟังก่อนเด้อนะ ความดีก็มี ความฮ้ายก็มี สุนัขะใก้โตตี้สุดก็คือหมาเนี่ย ลองฟังก่อนเด้อ อันว่าสุนัขะนี่ หรือว่าหมานี่ สัตว์สี่ตี๋นนี่นะ ไอ้มุมเนี่ย หรือว่าไอ้อันเนี้ย มันเป๋นสัตว์ตี้ซื่อสัตย์ แต่ก็ตี้เป๋นสัตว์ตี้ว่า เขาอัน เปิ้นเรียกว่าคือก็ มันอ่อนน้อมถ่อมตนน่ะ เปิ้นว่ามันฮักเจ้าของเนาะ สัก สุนัขะ เมื่อก่อนนี่มันจะนี่มีนี่หมาพันธุ์น่ะ มันมีกำลูนนี่ เมื่อก่อนนี่ก็หมา ก็หมาไหนเนาะ หมาดอย หมาล่อ นี่นะ ศรัทธา หมาแย่ หมาไหนนี่มันเม็กเอาไหนบ่ ไหนนี่ผมบ่ฮู้จักอะ ละอ่อนเดี๋ยวบ่ฮู้จักอ่ะ ตุ๊ลุงบ่หิมแต่ลืมนะหั้น แล้วได้ยินตุ๊ลุงทองว่าเนี่ย ฮ้อมหนู หนูไต่ ฮ้อมไหน ไหนเตียว ไหนนี่มันเป๋นสัตว์เลื้อยคลาน เป๋นสัตว์จ๋ำพวกกะรอกอะนะ เปิ้นใส่เกิ้ง เกิ้งก็จะหื้อหมดนะ เกิ้งใส่ไหนนะ ไหนนี่มันก็ มันเป๋นอย่างกะรอกเนี่ยนะ ศรัทธา ไหนก้า จ๋อนก้าเนี่ย จ๋อนนี่กิ๋นไก่น้อยเน่อลุงเน่อ จ๋อนนี่ไก่น้อย จ๋อนนี่มันตัวยาวอะ เปิ้นว่านะ ก่อนนี่เปิ้นว่า จ๋อนละอุ จ๋อนละอั้ว แม่หลวงแป๋ว่าเหรอ ไอ้เด็กหญิงอ้วนตอบสิ จ๋อนละอั้ว แปลว่าหยัง เปิ้นว่าจุละอ่อนวะ กันว่าอู้ไปอู้ไปก็เดี๋ยว จ๋อนละอุ จ๋อน คนเฒ่าเปิ้นว่านะ เปิ้นว่าจุละอ่อนวะ ก่อนนั้นตุ๊ลุงก็บทใหม่นะ เพราะว่าป้อหลวงมาถามเนาะ ตุ๊ฮู้เหรอ บาลีอะ หยังเนาะ หลังมาโกอะ แปลว่าหยังเนี่ย ไปฮู้เฮาหลังบทใหม่นี่ หลังมาโกก็โลมากังอะ แนวกั๋นก่อมอันนี้ ก็ถูกกับเปิ้นปี้นะเนาะ อันนี้ว่าบาลีก็หลังมาโกอะ ก็แปลว่าโลมากังอะ เนี่ย ศรัทธาญาติโยมตังหลาย สัตว์สิ่งหิ่งห้อยนี่มันก็ฮักเจ้าของอย่างปิ้นหมานี่ หมานี่มันซื่อสัตย์กับเจ้าของมัน ใผหื้ออาหารมันก็ต๋าม มันก็จะอันจงรักภักดีอะ อย่างตุ๊ลุงไปไหนมาเนี่ย คืออยากจะลุงรถเนี่ยมันโดดใส่นะ มันว่าไปไหนมามันตักตายเกินอะ เกิน มันดีใจ๋เกินขอบเขตนะ มันมาอ้อน เฮากั๋วมันไปเหมาะรถ มันเอาเล็บไปขืดถึงรถเปิ้นเหรอ ก็มันฮักเจ้าของมันเนาะ แล้วก็หมาเนี่ยมันซื่อสัตย์นะ ขนาดตำรวจเอาไปฝึกอะ มันไปดมสิ่งเสพติดนะ มันตวยฮอยได้หมดอะ ศรัทธา มันฝึกสิ่งอันไปดมสิ่งเสพติดกั๋นเนี่ย หมาตำรวจก็มีนะ หมาทหารก็มีนะ ศรัทธา มันดมฮอยตวยฮอยเนี่ย อย่างก่อนนะลุงมีหมาแม่ตั๋วนึ่ง มันหมาแม่ดอง หมาแม่ดองนี่มันไป เนี่ย คันมันดมห้วยแย่นะ คันนี้แย่มีในฮู มีในฮูมันฮู้หมดละ คันมันดมฟุดฟิดฟุดฟิดน่ะนะ คันมันลุกลิกหัวน่ะมีนะ คุณป้าเดี๋ยวมันดม มันฮู้ปานนั้นน่ะ อันมาล่อไอ้น่ะหลวง มาล่อมันนึงตวยล่อ คันล่อออกมันนึงไปอะ นะ ตวยล่อไป มันเป๋นนี่ดู แล้วก็หมาเนี่ยเปิ้นเอาไว้เฝ้าหอเฝ้าเฮือนเฝ้าบ้านเนาะ แล้วหมาเนี่ยมันก็บ่ใจ้ฉลาดทั่วไปนะ ศรัทธา เวลาพวกร้ายเนาะ ขโมยขโจรนะ มันเอาหยังบุ่มหื้อมันกิ๋นเนาะ ใส่โคตรกายนะ มันกิ๋นนะ มันจะว่ามันบุ่มยากอะ มันจะว่ามันกิ๋นนะ ต๋ายหมดแล้วหลวง ต๋ายกองเนี่ย โอ้ เป๋นดีดู แล้วก็หมาวันนั้นหันคลิปเนี่ย บทสวดมนต์ก็ได้ ไหว้ก็ได้วะ เนี่ย นี่ แล้วก็หมาเนี่ยมานอนก่อนเนี่ยมันเอาสุมไฟเนาะ สุมไฟมันแลงเนี่ย มันค่ำคืนมา ไฟมันจะวอด มันนอนขดอยู่ขี้เตาอะเนาะ นอนขดมันอุ่นนะเนาะ ไฟมันวอดแล้วมันนอนขดอยู่ขี้เตาอะเนาะ หมานี่ เตียวไปเต๊อะ หกไปเต๊อะ แล่น มันน้ำมาตึงปักตี๋น มันบ่ใจ้ซุบแคบ มันน้ำก็ตึงปักตี๋นน่ะ แล้วก็มันต้องแปรงฟัน เขี้ยวมันขาวขว้าง หมาน่ะ แล้วแหมอย่างนึ่งนะ หมานี่ยังได้เข้าเฝ้าพระเจ้าแผ่นดินนะ เปิ้นเลี้ยงนะ ปุตตะคุณทองแดงนี่ คุณทองแดงนี่หมาจรจัดแต๊ๆ เปิ้นเอามาเลี้ยงก็จงรักภักดีนี่ ไปจ่ายกาดก็ได้นะ หันในคลิปอะ กำ อันใจ้กำ กาบซ่าล้อมอะหลวง แล้วเปิ้นก็เอานั้นใส่หั้นใส่หั้นนี่นะ แล้วเปิ้นก็ อัน มันก็กาปิ๊กไปหื้อเจ้ามันเนาะ แล้วก็ซ้ำเตอกันว่าดีก็หมา ดีก็หมา กันว่าคุณก็เอาไปเปรียบกับหมา เนาะ เวลามันโศกก็ โศกแล้วก็มันก้าขี้คังอะนะ เปิ้นก็ว่านะ เอ้ย ไอ้หมาเห่าใบตองแห้ง ก็เปิ้นขี้คร้านก็ว่า เอ้ย ขี้คร้านอย่างหมา